ครับ ภาษาล้านนาของเฮาก็บ่ใจ้เฮียนยากอะหยังเนาะครับ ต้านเฮียนอักขระนะครับ มันก็คือตั๋วอักษรนะครับ ในภาษาไทยนะ เฮียนไม้นะครับ มันก็คือสระนะครับ หันก่อ เอาสองอย่างนี้มาผสมกำกั๋นต๋ามหลักก๋านของภาษาล้านนานะครับ 7 วัน 1 เดือน ต้านก็อ่านออกเขียนได้แล้วนะครับ บ่ยากครับ บ่ยาก บ่ยาก อันเรื่องตี้มันยากนั้นมันคือว่าอย่างอี้นะครับ เฮาจะเอาไปอวดอู้หื้อคนอื่นได้ฮู้ได้หันตวยเฮานี่ อันนี้เนี่ย เรื่องนี้มันยากละ มันยากละ เพราะว่าภาษาล้านนาของเฮานะ มันเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ มันต๋ายไปแล้ว อันคนตี้มัน เปิ้นอ่านออกเขียนได้แล้วมันมีน้อยนะครับ มันมีน้อยนะครับ มันมีน้อย เพราะฉะนั้นถ้าเฮาจะเอาไปอันอวดอู้หื้อคนอื่นได้ฮู้ได้หันตวยเฮานี่นะครับ เฮาจะต้องใจ๊ภาษาอื่นๆ นะครับ มาเทียบเคียงเป๋นภาษาของเฮานะครับ เนี่ย อันภาษาตี้มันใก้เคียงภาษาล้านนาของเฮาน่ะ ก็คือภาษาไตนะ ภาษาไทยนะครับ เนี่ย มันเกิดมาจากตี้เดียวแหละครับ ตี้ป้อขุนรามคำแหงเนี่ย เนี่ย มันแยกไปตางใต้หน่อยก็ จาวอโยธยาเปิ้นก็เอาไปแป๋งเป๋นอักษรไทยนะครับ แม่นๆ เนี่ย มันแยกมาตางเหนือ อันฝ่ายล้านนาก็เอามาแป๋งเป๋นอักขระล้านนานะครับ เนี่ย หันก่อ อันสองภาษานี่นะครับ บางกำนี่มันยังออกเสียงเหมือนกั๋นอยู่นะครับ เนี่ย มันบ่ใจ้ว่ามัน ฮากเหง้ามันมาจากตี้เดียวกั๋นหรอกครับ ครับ มันก็ยังบางกำออกเสียงเหมือนกั๋นนะ มันจะแตกต่างกั๋นไปเป๋นบางกำนะครับ มันจะเสียงมันจะผิดเพี้ยนกั๋นไปนะครับ เนี่ย ครับ แม้กระทั่งอันล้านนาของเฮาเนี่ย มันก็ยังบ่ใจ้อู้เหมือนกั๋นนะครับ เนี่ย ในล้านนาของเฮาก็มันยังสี่ห้าเผ่าพันธุ์หลักๆ นะ หันก่อ เนี่ย ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยอง หันก่อ ก็บ่ใจ้อู้เหมือนกั๋นนะครับ มันก็แป่งๆ กั๋นออกไปนะครับ เนี่ย แต่ก็ฟังกั๋นฮู้เรื่องอยู่นะครับ ฟังกั๋นฮู้เรื่องอยู่ เฮาก็ฟังภาษาไทยฮู้เรื่องเหมือนกั๋นนะ เนี่ย มันก็เป๋นอย่างนั้น หันก่อ มันเป๋นอย่างนี้ สองภาษานี้นะครับ หันก่อ มา ก่อนตี้เฮาจะเอาภาษาไทยมาเขียนเป๋นอันอักษรภาษาล้านนาของเฮานะครับ หันก่อ เฮาไปกอยในโลกนี้ก่อนนะครับ เปิ้นเยียะใดกั๋นนะ เปิ้นเยียะใดกั๋นนะ เอาไปกอยใก้ๆ นี่แหละครับ เนี่ย เวียดนามเนี่ย ใก้ๆ เนี่ย เนี่ย อันเวียดนามนั่นนะครับ เดิมทีนะมันใจ๊อันภาษายึกๆ ยื้อๆ อันแบบภาษาจีนนะครับ หันก่อ เนี่ย ภาษาดั้งเดิมของเวียดนามนะครับ เนื่องด้วยเปิ้นมีสงครามกั๋นยาวนานแล้วก็ 200 300 ปี๋แล้ว โอ้ ตั้งแต่สมัยสงครามเดียนเบียนฟูปู้นแล้วนะครับ โอ้ เปิ้นสู้กั๋นไปนะครับ เปิ้นมาจ๋นเถิงสงครามเวียดนามเนี่ย เวียดนามเหนือเวียดนามใต้เนี่ย แม่ มันก็เลยอันเปิ้นบ่สามารถตี้จะถ่ายทอดอันอักษรยึกๆ ยื้อๆ อันนั้นน่ะ มาสู่รุ่นลูกรุ่นหลานรุ่นเหลนไปเลยนะครับ ไอ้นั่นน่ะ รุ่นลูกรุ่นหลานรุ่นเหลน บ่าเดี่ยวนี้เปิ้นอ่านบ่ได้เขียนบ่ได้แล้วน่ะ ภาษายึกๆ ยื้อๆ น่ะ เปิ้นก็เลยหันไปเอาอันอักษรอาราบิกนะครับ ไปเขียนเป๋น มาเป๋น เขียนเป๋นภาษาของเปิ้นนะครับ เนี่ย เปิ้นใส่จุด ใส่หมวก ใส่ขีด ใส่หมวกสะปะสะแปด เปื้อหื้อมันได้ต๋ามเสียงของอันภาษาของเปิ้นน่ะ เนี่ย จุด หมวก ขีด นั้นมันก็คือวรรณยุกต์นั่นแหละครับ เนี่ย มันเป๋นเยียะลักษณะของปริวรรตภาษานะครับ ยืมภาษาอื่นๆ นะครับ มาเขียนนะครับ เฮาไปกอยในยุโรปแล้วครับ อย่างเช่น ฝรั่งเศส เยอรมัน โปแลนด์ ยูเครน รัสเซีย อย่างหมู่นี้เนี่ย โครเอเชีย เนี่ย หมู่นี้เปิ้นก็เอาอักษรอาราบิกเอาไปเขียนเป๋นภาษาของเปิ้นครับ เปิ้นใส่จุดพ่อง สองจุดก็ยังมีนะครับ ใส่หมวกพ่องอะ หมวกปิ้น แม่นแหละ หมวกโครเอเชียนี่มันหงายขึ้นนะ เนี่ย หมวกเวียดนามนี่มันกุบเป๋นหุ้มลงเนี่ย มันก็แล้วแต่ใผจะอันประดิษฐ์เครื่องหมายมาใส่เนาะครับ เนี่ย เปื้อหื้อมันได้ต๋ามเสียงของเปิ้นน่ะ เนี่ย เฮาไปกอยในอังกฤษแล้วครับ อังกฤษนี่ไปแถมลายนึ่งแล้วครับ อันนี้เปิ้นจะเอาอันอักษรอาราบิกนะไปเขียนเป๋นภาษาของเปิ้น เปิ้นจะเอาไปแบบโล้นๆ อย่างนั้นแหละครับ นะ แต่เปิ้นมีกติกาอยู่ว่านะ หื้อมันสามารถผันเสียงได้กู้เสียงเลย ต้านจะเอาเสียงใดก็ต๋ามใจ๋นะ เนี่ย หันก่อ ต๋ามบริบทไปเลยนะ กำกำเดียวกั๋นนะ ไปอยู่ในประโยคคำถาม มันก็ไปออกเสียงแบบนึ่ง นี่ เป๋นประโยคธรรมดาก็ออกเสียงแบบนึ่ง นี่มันเป๋นอย่างนี้มา มันก็เหมือนในลักษณะของอันภาษาล้านนาของเฮายุคต้นๆ ก็เปิ้นบ่มีไม้เอกไม้โท ก็คือไม้เหยาะ ไม้ซัด ไม้ซัดมีละ ไม้ขอจ๊างนะ ไม้เอก ไม้ขอจ๊าง ไม้เหยาะ ไม้ขอจ๊าง เนี่ยมันก็ผันได้กั๋น หลายๆ เสียงเหมือนกั๋น เนี่ยคือลักษณะของภาษานะ เนี่ย ถ้าเฮาก่อนตี้เฮาจะเอาภาษาอื่นๆ มาปฏิวัติของเฮาเนี่ย ภาษาไทยนั่นน่ะ มาปฏิวัติเป๋นภาษาล้านนาของเฮานะ เฮาจะต้องมีหลักก๋านตี้มันยึดถือก่อนนะ ก็บ่ใจ้ว่าต่างคนต่างเอามานะ อันต่างเอามาก็มันก็คิดค้นกติกาใหม่ก็ตี้เปิ้นฮ้องว่ากติกูนะครับ มันก็ 10 คนก็ไปแบบ 10 แบบนึ่ง 100 คนก็ไป 100 แบบนึ่ง เนี่ย ถ้าเฮายึดถืออะหยังเป๋นหลักหน้อยๆ นะ เนี่ย มันก็อันก๋านปฏิวัติภาษามันก็จะใก้เคียงกั๋นนะครับ เหมือนๆ กั๋นนะครับ ผมเองนี่ผมใจ๊อันหลักก๋านของอันสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่าอย่างอี้นะครับ ก๋านตี้จะเอาภาษาไทยเนี่ยมาสะกดเขียนเป๋นภาษาล้านนาเนี่ย หรือตี้เปิ้นฮ้องว่าปริวรรตนะครับ ก็ทำได้อยู่สามแบบหรือสามรูปแบบนะครับ เนี่ย ก๋านแบบตี้นึ่งนั้น เปิ้นจะเอาไว้สะกดเขียนนะ บันทึกนะ ในหลักศิลาจารึกเอกสารสำคัญสำคัญโบราณนะฮะ เปิ้นจะยืมเอาภาษาไทยเนี่ยไปเทียบเอามาทุกอักขระนะครับ ทุกไม้ ทุกเครื่องหมายนะ ก็เนี่ย เปิ้นบ่หื้อผิวเลยนะ เปิ้นบ่เว้นเลยนะครับ แม้กระทั่งไม้ก๋ง ไม้กังไหล เปิ้นจะเอามาหมดนะครับ เปิ้นจะเอามาหมดนะ เปิ้นบ่หื้อตกหล่นเลยนะ อันนี้เป๋นก๋านปริวรรตแบบละเอียดนะครับ เฮาบ่เถิงอัน เฮาบ่อู้เถิงรายละเอียดว่าเฮาจะทำอย่างใดอย่างใดนะ แบบตี้นึ่งนะ เฮามาอู้ก้าเถิงแบบตี้สองนี่ก็ปอนะครับ แบบตี้สองนี่เปิ้นว่าอี้นะครับเนี่ย เปิ้นบอกว่ายืมเอาอักษรไทยนะครับ เนี่ย อักขระ อักษรไทยมาปรับเทียบหื้อเป๋นอักขระล้านนาเนี่ย ตังหมดเนี่ย แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยผสมผสานกั๋นไปนะครับ เนี่ยหันก่อ บางครั้งไม้หรือสระเนี่ยมันบ่ตรงบ่ตัดกั๋นนะครับ ของไทยของล้านนาเนี่ยมันบ่เหมือนกั๋นนะครับ มันบ่เหมือนกั๋นนะครับ ก็สามารถบูรณะกำศัพท์ได้นะครับ หื้อมันหน้าต๋าแบบไทยๆ นะครับ แต่เวลาอ่านนั่นน่ะ ต้านต้องนึกเถิงว่า อ๋อ อันนี้เป๋นภาษาล้านนานะครับ เนี่ย หน้าต๋าแบบไทยๆ ก็จริงนะ ต้านต้องนึกว่าเป๋นอันภาษาล้านนา อย่างเนี่ย อย่างตั๋วเนี่ย เนี่ย อันนี้เนี่ย อันนี้ถ้าอ่านเป๋นสระเอเนาะครับ แม่น เนี่ย ถ้าประกอบในอันภาษาปริวรรตแบบตี้สองนี่เรียบร้อยแล้ว ต้านต้องหันว่าอันนี้เป๋นไม้เก๋ อย่างเงี้ยเลย อันคนทั่วไปบ่สามารถเข้ามาอ่านได้เพราะเหตุนี้แหละครับ เพราะเหตุนี้แหละ เนี่ย บางตั๋วมันก็ยังเหมือนกั๋นอยู่นะครับ แต่บางตั๋วมันก็จะผิดสำเนียงกั๋นไปนะครับ เนี่ย หันก่อ คนทั่วไปนี่ต้องไปอ่านแบบตี้สามปู๊นนะครับ เดี๋ยวก็อู้กั๋นแบบตี้สามเนี่ย เฮามาอู้แบบตี้สองนี่นะครับ เนี่ย เอาอันนี้เนี่ย ไม้เก๋เนี่ย อันสระเอนะครับ มาแทบเป๋นไม้เก๋นะฮะ ตั๋วมะนะครับ ตั๋วมะนะครับ ตั๋วมะ ตั๋วมะ ตั๋วมะกับมอม้าเนี่ย อันนี้ อันนี้มันไม้เกือครับ อันนี้ไม้เกือใช่ไหม อันสระเอือเนี่ย สระเอือ ไม้เกือ ไม้เกือล้านนาเปิ้นอย่างนี้แหม อันเดิมทีแล้วเปิ้นมีแค่นี้ อะ ตั๋วนี้มัน อะ ตั๋วสะกดนี่เปิ้นมาเติมกั๋นทีหลังนะครับ แม่นเนี่ย อันแรกๆ แล้วยุคแรกๆ มันมีเต้าอี้นะครับ เนี่ย มีไม้เก๋กับไม้ อะกัญญอนตั๋วน้องลุ่มเนี่ย เนี่ย มันไม้เกือ เป๋นสระเอือนะครับ ไม้เกือมันเมอ เมอ แล้วออกไปเสียงยองๆ เนี่ย เมอกับเมือนั่นแหละครับ หันก่อ เมือ อันถ้าไปใส่ไม้ยอก็เมื่อนะครับ เมื่อ หันก่อ เมื่อ เมื่อ อันเมื่อ เมื่อบ้าน เมื่อบ้าน มันเป๋นออกไปตางยองหน่อยนะครับ เฮาไปก้อยอันโบราณนะครับ ไม้เกือโบราณน่ะ เนี่ย ไม่ใช่ เนี่ย ไม้เกือโบราณนะครับ เฮา เนี่ย ไม้เกือโบราณเปิ้นเขียนเอี้ย เนี่ย เกือ ไม้เกือโบราณน่ะ อันนี้ไม้ไก่ตั๋วสะ หันก่อ มันบ่มีไม้เยาะเนี่ย หรือไม้ซัด หันก่อ แต่เปิ้น อันสมัยนั้นมันบ่มีไม้เยาะ ไม้ขอจ๊างนะ หันก่อ เนี่ย เปิ้นก็อ่านว่า อ่านได้สามเสียง อ่านว่าใสก็ได้นะ อ่านว่าใสก็ได้ อ่านว่าใส่ก็ได้ อ่านว่าไส้ก็ได้นะ อ่านได้สามเสียงเนี่ย ในกรณีนี้เปิ้นจะอ่านว่าใส่นะครับ ใส่เกือนะเนี่ย ตั๋วอันนี้ไม้เกือนะ ไม้เกือ หันก่อ มันใส่เกือ ถ้าไปตางยองๆ เนี่ยนะ ใส่เกือปอนั่นน่ะ ต๋อนเนี้ยไม้ก่อ หันก่อ เนี่ย ไม้ก่อ ปอตัด หันก่อ ปอตัดน่ะ อันเนี้ยเนี่ย ปอตัด อันเนี้ยเนี่ย ตั๋วนี้มันสะ หันก่อ สะน้อย ตั๋วนะเนี่ย อยู่ลุ่มเนี่ย มา เนี่ย ก๋านซ้อนอันโบราณเปิ้นบ่ต้องมีไม้สองน้อยกำกับไว้ เนี่ย ก๋านสอนโบราณนะครับ แหม ไม้สองน้อยเปิ้นบ่กำกับไว้นะครับ หันก่อ สะน้อย สะน้อย ไม้สองน้อยเนี่ย ไอ้ไม้สองน้อยส่วนใหญ่เปิ้นจะเอากำกับว่าอัน เอาพยัญชนะต้นตั๋วเดียวนะครับ อันสะกดได้สองตั๋วนะ อันนั้นนะ มันเปิ้นจะใส่นะครับ อันแบบนี้เปิ้นบ่ใส่ครับ เปิ้นก็ถือว่าอัน เอาซ้อนกั๋นไปเลย สะน้อย สะน้อย กิ๋นหาย เนี่ย สะน้อยนะ อ่านว่าสะน้อยนะ กิ๋นหาย อันนี้เนี่ย เกือนะ ไม้เกือ นี่ไม้เกืออย่างเอี้ยนะ เปิ้นมีเต้าเอี้ยแล้วก็ไม้เกือโบราณนะครับ ไม้เกือนะ ใส่เกือ นะ ท่านก็ปอเข้าใจ๋นะครับ ทีนี้เฮามาปริวรรตแล้วก็ เฮาฮู้ว่าเป๋นไม้เกือนะครับ อันนี้เนี่ย โบราณ อายุป๋ายๆ เปิ้นเอาอะสะกดนะครับ อะสะกดเต็มตั๋วนะ เพื่อให้มันครบเครื่อง ให้เป๋นไม้เกือนะครับ มาอันมัน เปิ้นจะกำหนดทีหลังว่าเป๋นไม้เก๋อ อันมันสระเออนะ อันนี้เนี่ย มันเป๋นอย่างนั้น หันก่อ อันทีนี้เฮาฮู้แล้วเป๋นไม้เกือแล้ว ทีนี้มันบ่ตรงบ่ตัดกั๋นนะ เนี่ย มัน อันไม้เกือ อันไม้เกือภาษาล้านนานะ เปิ้นใจ๊ไม้กือก็ได้นะครับ ไม้กือก็ได้นะครับ หันก่อ ไม้กือก็ได้ เออ ไม้กิก็ได้ ไม้กือก็ได้นะ ได้สองอย่างนะครับ หันก่อ เพราะฉะนั้นเมื่อเฮาฮู้แล้วเป๋นไม้เกือนะ มันบ่เหมือนกั๋นนะ ไอ้ของไทย เออ ถ้าเป๋นแบบตี้นึ่ง เปิ้นก็จะเอาเขียนอย่างอี้เนาะ เฮาเอาลองดูนะ เนี่ย แบบตี้นึ่งอะ มันมีอะ ออ สองตั๋วนะ เนี่ย อ่านว่าเมื่อ เนี่ย อ่านว่าเมื่อ แบบตี้นึ่งเนี่ย แม่ อันนี้เฮาแบบตี้สองเนี่ย เฮาบ่เอาละ เฮาบูรณะกำศัพท์หื้อมันเป๋นสระเอือไทยนะ สระเอือไทย อันนี้เนี่ย สระเอือไทยนะ ได้สระเอือไทยอย่างนี้แล้ว เฮาบ่เอา เอาออมาตั๋วเดียวก็ปอแล้วครับ อันใส่ไม้เอก ใส่ไม้เอก ก็ไม้เยาะกับไม้เอก อ่านว่าเมื่อนะก็ เออ เนี่ย ได้แล้วนะ ได้แล้ว ได้แล้ว ได้ อันนี้บูรณะได้แล้วนะ ปริวรรตได้นะครับ ปริวรรตแบบตี้สองนะครับ อันนี้เมื่อนะก็ออกเสียงเมื่อ เมื่อนะ อันไทยก็ไทยอย่าเมื่อเหมือนกั๋นนะ เต้ากั๋น เออ ก็แล้วไปนะก็ เออ อันนี้เหรอ อันนี้ตั๋วจะนะครับ อันเนี้ยตั๋วจะ อันนี้บ่ต้องใส่ อันนี้ก็ได้ อันนี้เปิ้นก็อ่านว่าจะแล้วนะครับ หันก่อ เนี่ย อันนี้อ่านว่าจะแล้วนะครับ หันก่อ เนี่ย อัน ถ้าเอามาปริวรรตแล้วครับ เอาตั๋วจอมาเขียนเนี่ย อันนี้ เมื่อนี่เฮาเอาบูรณะเอาศัพท์เปิ้นนะครับ หื้อมันหน้าต๋าแบบไทยๆ เนี่ย เมื่อ อันนี้เหรอ จะ อันนี้ตั๋ว เอาตั๋วจอเนี่ยมาเทียบตั๋วจะเนี่ย เออ อันตั๋วจะเนี่ย อันปกติแล้วมันมีไม้กะซ่อนรูปอยู่แล้วนะครับ เปิ้นก็ออกเสียงจะนะครับ หันก่อ เปิ้นก็ต้องอ่านจะ กะ ขะ กะ ขะ งะ จะ ฉะ จะ ชะ ยะ หันก่อ เปิ้นมีสระอะอยู่ในตั๋วแล้วครับ เออ เพราะฉะนั้นเฮาก็ฮู้ละ เฮาฮู้แล้วมันเป๋นจะนะ ถ้าเฮาเขียนโดดๆ นี่มันก็ยังว่านะ มันก็จะเป๋นเข้าใจ๋ผิดนะครับ เอาเวลาอ่าน อ่านเป๋นจอก็ได้นะ หันก่อ เฮาก็ใส่สระอะ เออ เปิ้นนิดหน่อยนะ เออ เนี่ย อันนี้ก็บูรณะกำศัพท์เหมือนกั๋นนะครับ เนี่ย บูรณะตั๋วจะเนี่ย หันก่อ อันเนี้ย เนี่ย ตั๋วจะนะครับ บูรณะกำศัพท์เปิ้นนะ มันบ่เอามาเหมือนต้นฉบับเปิ้นนะ หันก่อ อัน แต่ถ้าเปิ้นอันแบบตี้นึ่งไปเอาแค่จอมานะครับ เออ ก็แล้วแต่นะ แบบนี้ อันนี้เฮาเป๋นแบบตี้สอง เฮาก็ว่าไป ตั๋วกอไก่มาเทียบเป๋นตั๋วกะ อันนี้ถ้าตรงตั๋วนะ ไม้กิ ไม้กิ ไม้เยาะ ไม้เยาะ ไม้เอก หันก่อ อันนี้ตั๋ววะ หันก่อ วะ เนี่ย เออ กิ่ว เออ นี่เนี่ย กิ่ว หันก่อ อันนี้ฮะ มันเต้ากั๋นแล้ว เฮามันต้องมาโยงละ อันเนี้ย กิ่ว หันก่อ กิ่ว เนี่ย เมื่อจะกิ่ว เมื่อจะนะ มันไม่ใช่จะนะครับ หันก่อ เมื่อจะ มันออกเสียงชัดวานะ จะ หันก่อ เมื่อจะกิ่ว กิ่ว หันก่อ อันนี้ตั๋วนี้เหรอ ต่อไปนะ ก็นะครับ อันเนี้ย ก็ ก็นี่ยืมตั๋วคอควายมาเป๋น หันก่อ เฮา อันเนี้ย ก็โบราณน่ะ ก็โบราณยุคต้นๆ พวกก็เขียนตั๋วอี้ เอาตั๋วกะนะครับ เออ นี่เนี่ย มาเอาไม้ก๋างมงใส่ตั๋วนั้นเนี่ย เปิ้นบ่มีอะกั๋นย่อนตังลุ่มเนี่ยครับ ความจริงมันจะต้องมีอะกั๋นย่อน นี่มีไม้เยาะนะครับ หันก่อ สมัยนั้นมันไม่มีไม้เยาะ ไม้ขอจ๊างครับ เออ เปิ้นก็เขียนตั๋วอี้ เปิ้นอ่านว่าก็ เขียนว่าก็ อ่านว่าก็นะครับ ในบริบทถ้ามันอยู่ในประโยคแล้วเปิ้นอ่านออกเสียงก่อ เอา ก็แปลกดีนะ ไอ้ตั๋วนี้นะ มา อันเนี้ย ก็นะ ก็ หันก่อ เนี่ย เฮาไปกอยอันก็โบราณนะครับ ก็โบราณน่ะ เออ นี่เนี่ย ตี้เปิ้นเขียนมานะครับ เนี่ย มันเปิ้นก็เขียนตั๋วอี้มา เนี่ย ก็ กำว่าก็นะ เนี่ย ตั๋วกะเนี่ย ไม้ก๋างมนเนี่ย เนี่ย อันนี้ไม้ไก่ตั๋ววะเนี่ย มันก็เหมือนนั้นน่ะ เนี่ย ตั๋วกะ ไวเนาะ ไว ไวหรือไว ไว ไวหรือไว ไว ไวก็ได้นะครับ ไว อ่านว่าไวนะครับ ไว ไม้ไก่ตั๋ววะ ไว้ก้อ ไว้ก้อ อันเนี้ยปะ ไม้กุ ตั๋วดะ ปุดนะ ไว้ก้อปุด ไว้ก้อปุด เปิ้น เวลามันอยู่ในอันประโยคแล้วเปิ้นอ่านเป๋นเสียงก่อนะ ไว้ก้อปุด เป๋นอย่างนั้น ต้านก็โปรดเข้าใจ๋ไว้ด้วยนะครับ ภาษาล้านนามันเป๋นอย่างอี้นะครับ หันก่อ อันนี้เอาละ เป๋นก้อนะครับ เป๋นก้อนะครับ ถ้าเป๋นแบบตี้นึ่ง เปิ้นจะเอาไม้กังมนมาใส่ตวยมันน่ะเนี่ย ตั๋วกะ แล้วก็อัน เอาตั๋วกะ เอาตั๋วคอควายมาเทียบเป๋นตั๋วกะ เปิ้นใส่ไม้กังมนน่ะ ทีนี้เฮาแบบไทยเนาะครับ ทีนี้เฮาก็ อันนี้แบบตี้สองเนาะ เฮาก็บูรณะมันเป๋นไทยๆ เนาะ เฮาก็เอา เฮาฮู้แล้วมันเป๋นก้อนะ เฮาต้องใส่ไม้เอกเนาะ เนี่ย มันเป๋นก้อ เนี่ย เป๋นอย่างนี้ หันก่อ ตั๋วกะเนี่ยนะ เฮาก็เอาแบบนี้นะ บูรณะกำศัพท์นะครับ เนี่ยนะ ก้อ หันก่อ หรือต้าน อันนี้มันก้อแล้ว หันก่อ มันก้อแล้ว เฮาก็เอาก้อแบบไทยใส่ก็ได้นะ หันก่อ เนี่ย อย่างเงี้ย ก้อ หันก่อ อันนี้ก้อไทย หันก่อ เนี่ย ก้อไทย หันก่อ เนี่ย ก็บูรณะกำศัพท์นะครับ บูรณะกำศัพท์เนี่ย ไอ้ก้อนะครับ ก้อก็เขียนได้สองแบบนะ ต้านจะเอาคอควายใส่ไม้เยาะ หรืออันบูรณะกำศัพท์แล้วเอาตั๋วกอไก่เนี่ยใส่เลขแปดเนี่ย ก็มันก็ก้อนะครับ ก้อนะครับ ต้านก็โปรดเข้าใจ๋แล้ว ได้เขียนก็อนุโลมเขียนได้สองอย่างนะ ต้านจะเขียนแบบใดก็ได้นะครับ เนี่ย ก้อ ก้อ หันก่อ ก้อ ก้อ แต่เวลาอ่านแต๊ๆ ในบริบทในประโยคแล้วมันอ่านว่าก่อนะ อันนี้เหรอ ตั๋วหะ ไม้เก๋อนะ เนี่ย ไม้เก๋อ ไม้เก๋อโบราณเปิ้นอย่างนี้เนี่ย ไม้เก๋อโบราณน่ะ ไม้เก๋อโบราณเปิ้นจะเอาไม้กิเขียนมาอี้น่ะ แล้วก็เอาไม้สองน้อยไปตวัดตรงก๋างนะ ไม้เก๋อนะ มีไม้ขอจ๊าง ฮื้อ ฮื้อ อ่านว่าฮื้อนะ เฮาไปดูไม้เก๋อโบราณนะ ไม้เก๋อโบราณนะ เนี่ย เนี่ย ไม้เก๋อโบราณนะ เนี่ย ไม้เก๋อโบราณครับ ไม้เก๋อโบราณ เนี่ย อันนี้ตั๋วนาเนี่ย มีไม้กังมนอยู่ตี้เป๋นนำนะครับ อันไม้ซัดนะ สามารถเปลี่ยนเสียงได้ก็เป๋นนำนะครับ เป๋นนำ นำ หรืออ่านน้ำนะ มันออกเสียงน้ำอะ นำ มันเขียนนำนะ ไม้ก๋ำอะ อ่านนำ นำกับน้ำนะ น้ำนะ มันออกเสียงน้ำ อันนี้นะ ไม้ก๋อ หันก่อ ไม้ก๋อเนี่ย มันมีไม้กังมนอยู่ อะกั๋นย่อนอยู่ตรงลุ่มนี่ มันตั๋วมะนะครับ อ่านหมอนะครับ หมอ อ่านว่าหมอ ความจริงในบริบทอันนี้มันจะต้องอ่านว่า เสมือนว่ามีไม้ขอจ๊าง หม้อ น้ำหม้อ อันนี้เหรอ อันนี้ตั๋วนะนะครับ หันก่อ ตั๋วหะกับตั๋วนะเนี่ย หางนะนี่นะ เป๋นตั๋วมะนะครับ หันก่อ ไม้เก๋อ อันนี้เหรอ อันตั๋วงะอยู่ตังลุ่มเนี่ยแม่ อัน ถ้าจะอ่านแบบอี้มันก็หนึ่ง หนึ่ง หนึ่ง อันนี้มันเสมือนว่ามีไม้ขอจ๊างแล้วก็อ่านว่าหม้อนึ่ง น้ำหม้อนึ่ง เนี่ย น้ำหม้อนึ่ง อันไม้เก๋อเนี่ย อันไม้เก๋อ ไม้เก๋อโบราณเนี่ยเปิ้นใจ๊ร่วมกั๋นนะครับ โปรดเข้าใจ๋ไว้นะ มันมีอันเดียวนี่นะ ไม้เก๋อ ไม้เก๋อนะครับ ใจ๊ร่วมเนี่ย ใจ๊ร่วมกั๋นเลย อันนั้นไม้เก๋อ ไม้เก๋อนะครับ บ่ต้องไปกึ๊ดอะหยังนักแล้วครับ มันเป๋นอย่างนั้นนะ บ่าเดี่ยวมาแยกกั๋นเป๋นอันไม้เก๋อแล้วก็ไม้กึเนาะครับ เอาไม้เก๋อ ไม้เก๋อ โบราณเปิ้นใจ๊ร่วมกั๋นเลยนะ น้ำหม้อนึ่ง อันนี้คือไม้เก๋อนะครับ โปรดเข้าใจ๋แล้ว ไม้เก๋อโบราณนะครับ เปิ้นเอาไม้กิอัน เอาไม้สองน้อยเนี่ยมาตวัดห่างตรงก๋างไม้กินะครับ หันก่อ ต้านก็โปรดเข้าใจ๋ไว้นะครับ หันก่อ อันนี้นึ่ง ไม้เก๋อนะครับ เฮาฮู้แล้วเนี่ย ไม้เก๋อโบราณเปิ้นเป๋นอย่างอี้ก็สระอือนะ สระอือ เนี่ย ไม้เก๋อสระอือนะครับ ไม้ขอจ๊างนะ ไม้ขอจ๊างกับไม้โทเนี่ย ได้เลยหันก่อ แต่อัน เฮาประกอบแล้วมันเอาหน้าต๋าแบบไทยๆ หน่อย อันนี้เอาละ เอาละ เอา เฮาอย่างอี้มัน เอ๊ะ มันฮื้อไทย เปิ้นออ่างตั๋วเนาะ อันนี้บูรณะกำศัพท์นั่น บูรณะกำศัพท์ มันเป๋นฮื้อ อันนี้เนี่ยเสียงโทพิเศษแล้วเนี่ย อันตี้อันภาษาแล้วนะ ภาษาไทยเปิ้นเขียนมาได้แล้ว ฮื้อเนี่ย ฮื้อเนี่ย เดี๋ยวเฮาก็โอ้นะ ไอ้แบบตี้สามน่ะ อันภาษาไทยเปิ้นออกแค่เสียงโทแล้วก็ฮื้อนะครับ ฮื้อ หันก่อ อันตั๋วต่อไปแล้วครับ กิ่ว กิ่วนี่เฮาอู้ตะกี้ละ อันฮื้อนี่บูรณะกำศัพท์นะครับ อันนี้บูรณะกำศัพท์นะครับ บูรณะกำศัพท์ ไอ้ก้อนี่ก็บูรณะกำศัพท์นะครับ หันก่อ ไอ้เมื่อ จะ จะ หันก่อ อันนี้บูรณะกำศัพท์ ไอ้สี ไอ้ม่วงๆ นี่นะครับ บูรณะกำศัพท์ อันนี้กิ่วเนี่ยมาตรงตั๋วนะ กิ่ว อันนี้ก็กิ่วนะครับ หันก่อ อันนี้ก็กิ่ว อันนี้ลอ อันนี้ตั๋วคะหางยาวเนี่ย ออกเสียงคอเนี่ย เปิ้นสร้างมาเรียบร้อยนะครับ เปิ้นสร้างมาโบราณเลย ตั๋วคะหางยาวเนี่ย เปิ้นสร้างมาเลยแล้ว ไม้ก๋อนะครับ ไม้ก๋อก็ดูตะกี้แล้วนะ ไม้ก๋อนะครับ ไม้ก๋อก็มีไม้ก๋างบน แล้วก็มีอันอะกั๋นย่อนอยู่ตรงนี้ คือไม้ก๋อนะ สระออนะครับ หันก่อ อันตั๋วขะหางยาวนี่เปิ้นยืมตั๋วขอคนมานะครับ เป๋นเนื้อเนี่ย ตั๋วขะหางยาวเนี่ย ไม้ก๋อนะ อันอะกั๋นย่อน หันก่อ อันนี้ นี่ ออ่างเนี่ย เฮาเอามาเต้าอี้นะ ไม้ก๋างบนเนี่ย เฮามาตวยแล้ว แต่ถ้าเป๋นแบบตี้นึ่ง เปิ้นเอาไม้ก๋างบนมาตวยนะ ก็หันก่อ นะ อันนี้คออ่านละ กิ่วคอนั่นน่ะ ตั๋วงะนะ อันนี้คอนี่บูรณะกำศัพท์นะ หันก่อ อันนี้เฮาบ่เอาไม้ก๋างบนมาใส่ มันบ่เหมือนกั๋น หันก่อ บูรณะกำศัพท์นะครับ งอ งูนะครับ ไม้ งู ไม้กู่ ไม้กู่นะ หันก่อ ไม้กู่กับสระอูนะเนี่ย โอเคนะ เนี่ย ได้แล้ว ได้แล้ว อันเนี้ยคือก๋านปริวรรตแบบตี้สอง หันก่อ ก็คือเอาภาษาไทยมาเทียบเอานะครับ มาเทียบ เนี่ย ภาษาล้านนาเนี่ย ก็ถ้าหน้าต๋ามันบ่เหมือนกั๋น ก็สามารถบูรณะกำศัพท์หื้อหน้าต๋าแบบไทยๆ นะครับ เอาสระไทยมาใส่แล้วก็ เมื่อจะกิ่วก่อ หื้อกิ่วคองู เนี่ย มาอ่านได้นะ ก็อ่านได้นะ อันนี้เนาะ เมื่อก็อู้ตะกี้นะ สระ ไม้เกือ แล้วก็ไม้เกืออันล้านนาแล้วกันเนี่ย ไม้เกือล้านนา เปิ้นใส่ไม้เหยาะ หันก่อ มันมีไม้เหยาะกับเมื่อนะครับ เมื่อนะ ได้แล้วนะครับ เมื่อ อันนี้ เนี่ย เอาตั๋วนี้มาเจอเลย หันก่อ อันนี้เปิ้นออกเสียงเอกเลย จะนะครับ อันนั้นตั๋วหน้ามันจะนะครับ จะ เสียงจัตวาเนี่ย อันหลังนะ อันหลังมันจะ หันก่อ เออ เนี่ย เอาละ ต้านจะเขียนแบบใดก็ได้ แล้วแต่นะครับ ต้านจะออกเสียงแบบใดก็แล้วแต่ อันนี้ตั๋วจะนะครับ ไม้เหยาะนะ ไม้เหยาะ ไม้กะนะครับ ไม้กะ อันนี้จะ นั่น อ่านว่าจะ อันเสียงเอกนะ อันตั๋วหน้าเราอ่านนะ ตั๋วนี้นะ อ่านว่าจะนะครับ อันตั๋วนี้อ่านว่าจะนะ เสียงเอก มันแตกต่างกั๋นเสียงเต้าอั้น มันกับความหมายมันเต้ากั๋นนะครับ อันนี้เนาะ อันนี้เมื่อนี่ เมื่อนี่เฮาบูรณะกำศัพท์นะครับ เมื่อ อูนะครับ ตั๋วต่อไป อูนะ ตั๋ว อันนี้ใส่ตรงตั๋วนะ ตั๋วอะก็ออ่างนะครับ มา ไม้กู่ก็สระอูนะ อันนี้อู อู อันนี้ก็ หันก่อ อันนี้ก็เนี่ย เฮาฮู้ละ อันเนี้ย อันนั้นน่ะ ก็ เอา เนี่ย เอาตั๋วคอควายเขียน หรืออันกอไก่แล้วก็ ก็นะครับ อันนี้ก็นะ ฮือนะ ฮือนะ อันนี้ ไอ้ก็นี่บูรณะกำศัพท์นะครับ ก็นะ ฮือ นะครับ อันนี้ฮือ เฮาอู้ตะกี้ละ ไม้กือ หันก่อ ไม้กือ ไม้ขอจ๊างนะ อันนี้บูรณะกำศัพท์เป๋นออ่าง หันก่อ ฮือ หันก่อ ฮือ ฮือก็บูรณะกำศัพท์นั่นแหละนะครับ ฮือนะครับ ฮือนะครับ ฮือ อันนี้อูนะครับ อูเนี่ยมาตรงตั๋วนะครับ อู เอาตั๋วอะ แล้วก็ไม้กู่นะ อู ได้นะ คอนะครับ คอ หันก่อ คอ อันนี้คอ เอายืมตั๋วคอคนมาเป๋น แล้วก็ไม้ก๋อ หันก่อ อะ ตั๋วอะ อันตั๋วไม้ก๋างบนนี่มาตวยแล้ว อันนี้ก็ อันบูรณะกำศัพท์นะครับ อันบูรณะกำศัพท์ คอนี่นะครับ หันก่อ คอเนี่ย คอนี่เฮาบูรณะกำศัพท์นะครับ หันก่อ อันเนี่ย ตั๋วต่อไปตั๋วสุดท้ายเนี่ย ไอ้ตั๋วจ๊างเนี่ย มันตั๋วจอเนี่ย ตั๋วจอในภาษาล้านนามันมีสองตั๋วนะครับ มันมีตั๋วจะ ตั๋วจะนะ ตั๋วจะเป๋นอักษรสูงนะ เนี่ย ตั๋วจะนี่เป๋นอักษรสูงนะเนี่ย อันตั๋วจะนี่เป๋นอักษรต่ำเนี่ย มัน อันเนี่ย ตั๋วจอในภาษาไทย ภาษาล้านนามันมีสองตั๋วนะ ตั๋วจะกับตั๋วจะนะ อันตั๋วจะเนี่ยอักษรสูงนะ ตั๋วจะอักษรต่ำเนี่ย ตั๋วจะเนี่ยผันได้สามเสียงนะ ก็คือเสียงสามัญนะ ก็เสียงโทปกติ แล้วก็เสียงตรีนะ อันนี้มันไม้ขอจ๊างกับเสียงตรีนะครับ จ๊างนะ อ่านว่าจ๊างนะครับ ไม่ใช่ช้างนะ จ๊างนะ อันนั้นยืมตั๋วชอช้างนี่มาเทียบเป๋นตั๋วจะบ่ได้นะครับ ไม้ขอจ๊างนะ ไม้ขอจ๊าง อันไม้ก๋าตั๋วงะ หันก่อ อันนี้เอามาตรงตั๋วกันนะ ตั๋ว อันนี้มาตรงตั๋วนะ จ๊างนะ อ่านว่าจ๊างนะ ไม่ใช่ช้างนะ เนี่ย มันคน บ่หื้อคนทั่วไปมาอ่าน เพราะไอ้เนี่ย มันบางกำมันก็เหมือนอยู่กับไอ้เมื่อนี่มันเต้ากั๋น หันก่อ อันจ๊างนี่มันอ่านแบบ คนทั่วไปมาบ่เลิศเจื้อจ้าน มันอ่านว่าช้างเนี่ย มันก็บ่ใจ้นะครับ มันต้องอ่านว่าจ๊างนะ เนี่ย อันนี้คือภาษาปริวรรตแบบตี้สองนะครับ เขียนได้แล้วนะครับ เขียนได้แล้วครับนะ ต๋ามหลักก๋านตี้อันสภาวัฒนธรรม มหาวิทยาลัยเจียงใหม่เปิ้นก๋ำหนดมานะครับ เปิ้นหา เปิ้นก็อู้มาอย่างอี้แม่ เปิ้นก็คืออันเอาภาษาไทยเนี่ยมาเทียบเอาเป๋นอักขระล้านนาเนี่ย ตังบนปุ้น อันนี้ นี่ แล้วก็ประกอบกำขึ้นมาก็แบบภาษาไทยผสมผสานกั๋นไป บางครั้งไม้หรือสระมันบ่ตรงบ่ตัดกั๋นก็หื้อบูรณะกำศัพท์หื้อหน้าต๋าแบบไทยๆ อะ แต่เวลาอ่านนั้นนะ ต้านลองนึกเถิงว่า อันนี้มันเป๋นอันเนี่ย ตั๋วมะนะครับ ตั๋วจะ ตั๋วกะ ตั๋วกะ หันก่อ ตั๋วหะ หันก่อ ตั๋วคะ หางยาวเนี่ยนะ มันต้องหันเป๋นภาษาล้านนานะครับ หันก่อ ถ้า แล้วก็อ่านไปต๋ามภาษาล้านนาตางบนปู๊นเนี่ย คนทั่วไปบ่สามารถเข้ามาอ่านได้ มันจะผิดเพี้ยนสำเนียงเป๋นบางกำนะ เปิ้นก็อ่านกั๋นได้อี้นะครับ คนตี้เปิ้นเฮียนฮู้ภาษาล้านนามา เปิ้นก็อ่านต๋ามหลักภาษาล้านนาเปิ้นว่าอี้นะครับ เมื่อจะกิ่วก็หื้อกิ่วคองู เมื่อจะอูก็หื้ออูคอจ๊าง หันก่อนะ จ๊าง เปิ้นบ่ใจ้ช้างนะ จ๊าง เออ อะไรเนี่ย อันนี้คือก๋านอ่านภาษาปริวรรตแบบตี้สองนะครับ เออ อันนี้เฮาไปอู้แบบตี้สามแล้วครับ เออ ในคนทั่วไปเนี่ย มันจะต้องไปอ่านในแบบตี้สามปู๊นนะครับ อ่านแบบตี้สามเนี่ยเปิ้นว่าอี้นะครับ มันข้อตกลงของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่น่ะ ตี้เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 แล้วเปิ้นว่าอี้นะครับ เปิ้นบอกว่าหลักก๋านน่ะ ก๋านปริวรรตแบบตี้สามนั้น เปิ้นบอกว่า หื้อฟังเอาเสียงภาษาล้านนาตางบนปู๊น เฮาบ่ต้องไปผ่อตี้อื่นละ เฮาหลับต๋าก็ได้นะ ฟังเอานะครับ ฟัง เนี่ย เปิ้น อันภาษาล้านนาเปิ้นเปล่งเสียงออกมาอย่างใด เออ เนี่ย เปล่งเสียงก็คือเสียงกำอู้นั่นแหละ หันก่อ ก็ออกมาอย่างใดก็เอาภาษาไทยเขียนไปจะนั้น เนี่ย เปิ้นก็ เนี่ย เปิ้นอู้โตอี้นะครับ เปิ้นอู้สั้นๆ เนี่ยนะ แต่เปิ้นก็ลืมนึกแล้วว่า อันภาษาไทยนั้นเป๋นอันระบบห้าเสียงนะครับ เออ หันก่อ อันภาษาล้านนาของเฮามันเป๋นระบบหกเสียงนะ ก๋านตี้เอาอันภาษาไทยระบบห้าเสียงนะมาเขียนอันระบบห้าเสียงนะ เอาภาษาล้านนาระบบหกเสียงนะ มันบ่ได้นะ มันจะขาดไปเสียงนึ่งครับ เออ อันเสียงตี้อันภาษาไทยเปิ้นเขียนบ่ได้ก็คือเสียงโทพิเศษโทเบืองนั่นแหละ เปิ้นบ่มีวรรณยุกต์มาหื้อนะ ก็เนี่ย เพราะว่ามันบ่มีเสียงนี้ในภาษาไทยนะครับ เออ นี่ๆ นะ ต้านจะต้องปริวรรตเอาเองนะครับ โดยใจ๊แนวตางของอันเวียดนาม แล้วก็ เออ เปิ้นใหญ่ได้เอาไปใส่จุด ใส่หมวก ใส่ขีด มั่ว มั่ว แล้วแต่เอามาประดับเลอะ เปื้อหื้อมันได้ต๋ามเสียงอันภาษาของเปิ้นน่ะ เออ เนี่ย เหมือนกั๋น เฮาก็เอาภาษาไทยมาเขียนเหมือนกั๋นนะ เออ เฮา อันตี้เปิ้นเขียนบ่ได้ก็คือภาษาอันเสียงโทพิเศษโทเมืองน่ะ เฮาก็เอา แล้วแต่ใผจะเขียนน่ะ ใผใส่จุด ใส่หมวก ใส่ขีด ใส่อะหยังมั่ว ตั๋วเอียง ตั๋วหนา ตั๋วอะหยังมั่ว สะปะ อันนี้นะ มา ก็แล้วแต่ต้านจะบูรณะกั๋นไปนะ ก็ เออ ก็ว่ากั๋นไปนะ อันตั๋วอื่นๆ มัน อันตี้ภาษาไทยเขียนได้ก็เขียนไปนะ ก็หันก่อ เออ เฮาก็ว่าไปเลยแล้วก็ ต๋อนนี้เฮามาว่าเลยแล้วครับ เอาแบบอัน เอาต๋ามหลักก๋านของภาษา ก๋านปริวรรตภาษาล้านนาของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่ เปิ้นบอกว่าหื้อฟังเอาเสียงภาษาล้านนาตางบนปู๊นน่ะ เอาเป๋นตั๋วเป๋นตั๋วไปเลยนะครับ หันก่อ เฮาฟังเนี่ย เฮาบ่ผ่อก็ได้นะ เปิ้นออกเสียงว่าตั๋วแรกเนี่ย เมื่อนะก็ เมื่อนะก็ เมื่อ เนี่ย ตั๋วนี้เนาะ หันก่อ อันแบบตี้สองนี่เปิ้นก็เมื่อนะก็ เมื่อ เปิ้นก็อ่านได้แล้วก็ เอา เฮาบ่ผ่อตางบนปู๊นละ เฮาเอาเมื่อไทยใส่นะครับ เมื่อ เอาภาษาไทยเขียนน่ะ เอาภาษาไทยเขียน เมื่อนะก็ สะกดเขียนไปเลยนะครับ โอ้ นี่มันออกเสียงเต้ากั๋นนะ เมื่อ เออ เต้านะ หันก่อ เมื่อมันเต้ากั๋นแล้วก็เต้าก็เต้านะครับ เต้าก็ดีแล้วนะครับ เต้าก็ดีแล้ว เออ มันเต้าก็ดีแล้ว หันก่อ หันก่อ เมื่อนะครับ เมื่อ เมื่อนะครับ หันก่อ ตั๋วต่อไปแล้วครับ ตั๋วต่อไปนี่ อัน เนี่ย ตั๋วนี้เปิ้นออกเสียงว่าจะนะครับ หันก่อ ภาษาล้านนาเปิ้นจะนะครับ หันก่อ อันนี้ลอ อันแบบตี้สองนี่เปิ้นอ่านว่าจะนะครับ อ่านว่าจะนะครับ อันนี้ลอ อันแบบตี้ อันภาษา อันเฮาบ่ผ่อแล้ว ผ่อตางบน เฮาเอาภาษาไทยเขียนไปเลยนะ สะกดเขียนไปเลยนะ จะนะครับ เออ เปิ้นเขียนได้ตั๋วอี้ มันจะ เสียงเอกมันก็เนี่ย ภาษาไทยอ่ะ จะ เออ อย่างว่ามันจะได้เลย ก็ใส่ไม้จัตวาไว้เนี่ย จะ หันก่อ เถิงแม้ว่ามันจะผิดกฎเกณฑ์อันภาษาไทยไป อันแบบอันตี้ว่าอันสระเสียงสั้น บ่สามารถจะใส่ไม้เอก ไม้โท ไม้ตรี จัตวาได้ เอ้า ก็เฮาบ่เอาไอ้กฎเกณฑ์หมู่นั้นมาแล้วครับ หันก่อ เอาบ่มาแล้ว เฮาเอาแนวตางของเวียดนามนั่นแหละ ตี้เปิ้นใส่จุด ใส่หมวก ใส่ขีด ใส่ปะ เปื้อมัน หื้อมันได้ต๋ามเสียงของเปิ้นน่ะ เฮาก็ยืมมาว่าอักษรอันเนี้ย ไม้จัตวาเนี่ยมาใส่นะครับ หื้อมันได้เสียงจัตวาเนี่ย จะนั่นน่ะ ยืมมาใส่นะครับ หื้อมันได้อย่างอี้นะครับ มา อันตั๋วต่อไปแล้วครับ อันนี้จะนี่มันบูรณะกำศัพท์นะครับ หันก่อ ปริวรรต ปริวรรตนะครับ ปริวรรต ปริวรรตแบบนาแนวทางของเวียดนามนะ เปิ้นก็จะเอา หื้อมันได้เสียงจัตวานะ จะ หันก่อ อันนี้จะนะครับ หันก่อ จะ หันก่อ อัน ถ้ามันอย่างอี้ มันจะอะ เสียงเอกนะ เนี่ย ภาษาไทยเปิ้นจะนะ เสียงเอก หันก่อ เฮาหื้อมันจะใส่ไม้จัตวา หื้อมันเนี่ย จะนะ เมื่อจะนะ มันออกเสียงจัตวาลูกครับ เอาหื้อได้ต๋ามเสียงอันภาษาล้านนา จาวเจียงใหม่ไตยวนน่ะ จะ หันก่อ จะ หันก่อ แต่ถ้าเป๋นอันสำเนียงอันไตลื้อ ตังอันลำปางแป้น่านพะเยาเปิ้น เสียงจัตวาก็จริงนะครับ เปิ้นจะม้วนไปปุ้นใก้ๆ เสียงตีเปิ้นนะ อัน เปิ้นจะออกเสียงว่า จะ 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 อันต้นๆ มันเสียงจัตวาก็จริงนะครับ แต่ป๋ายๆ มันจะม้วนเสียงขึ้นไปนะครับ จะ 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 มันอย่างนั้นน่ะ มันจะ มันขึ้นไปตางบนปุ้นน่ะ อันนี้สำเนียงไตยวนนะครับ ไตลื้อนะครับ ไตลื้อ ลำปางแป้น่านพะเยาเปิ้นก็จะออกเสียงไปอย่างนั้นน่ะ เมื่อจะนะ อันนั้นน่ะ อันนี้เมื่อจะนี่มันเสียงอันไตยวนเจียงใหม่นะครับ ไปออกจะ เสียงจัตวายาวๆ กิ่ว อันนี้กิ่วนะ ก็ฟังนะ ฟังกิ่วนะ อันนี้กิ่ว หันก่อ ไอ้ตั๋วต่อไปนะ กิ่วนะ อันนี้กิ่ว หันก่อ กิ่ว อันนี้ก็กิ่วนะ เฮาบ่ผ่อแล้วตางบน เอากิ่ว เอาสะกดเลยนะครับ เอากิ่วไทยใส่นะครับ ภาษาไทยอะ เปิ้นก็เขียนว่ากิ่ว เต้าอะไรมา ไอ้กิ่ว กิ่ว กิ่ว หันก่อ นี่ บางกำนี่มันก็เหมือนกั๋นโลด อันภาษาไทย ภาษาล้านนา มันเกิดมาจากตี้เดียวอะ คือป้อคนรามคำแหงอะ บางกำมันก็ยังอู้เหมือนกั๋นอยู่แล้ว ก็เนี่ย กิ่ว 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 เนี่ย จะเขียนอยู่แล้วมันก็กิ่ว กิ่ว กิ่ว หันก่อ เต้ากั๋นนะ หันก่อ ตั๋วต่อไปนะ ก็ เนี่ย อันนี้ตั๋วเขียนว่าก้อ อ่านว่าก้อนะ อ่านว่าก้อนะ อันเนี้ย เฮาก็ ก้อนะ ก็เอาก้อนะ เฮาก็เอาก้อไทยใส่นั้นนะ อันนี้มันก้อนะ ก้อแบบปริวรรตแบบตี้สองนะ เอาก้อไทยใส่นะ ก้อ ก้อ เนี่ย อันนี้ก้อไทยเลยไหม ก้อไทยไหมเนี่ย ก้อ ได้ก้อนะ ฮะ อันนี้ก้อนะครับ หันก่อ อันนี้เอาก้อไทยใส่นะ ก็เอาฮื้อนะ อันนี้ อัน ก็ ฮื้อนะ ก็ฮื้อ อ่ะ ฮื้อ อันนี้ฮื้อ เนี่ย ภาษาล้านนา เสียงโทพิเศษแล้วครับ ฮื้อ ฮื้อนะครับ ฮื้อ หันก่อ เสียงโทพิเศษแล้วครับ เอาเขียนแล้ว เอาฮื้อ เอาเขียนหื้อได้แล้ว ฮื้อ ฮื้อ ฮื้อนะครับ เนี่ย อันเอาสะกดเขียนได้แล้ว อันนี้ภาษาไทยเปิ้นอ่านว่าฮื้อนะครับ เสียงโทปกติอะ ฮื้อนะครับ จะหื้อมันเป๋นฮื้อได้แล้วก็ ก็ เฮา ผมเองผมได้จุดประดับไว้อี้นะครับ ฮื้อ เนี่ย เป๋นฮื้อนะ เสียงโทพิเศษนะ อันนี้ฮื้อนะครับ เสียงโทปกติ หันก่อ อันนี้ฮื้อ หันก่อ ฮื้อ เสียงโทพิเศษ หันก่อ เนี่ย ท่านก็ปอเข้าใจ๋นะครับ ปอเข้าใจ๋นะครับ ฮื้อ เนี่ย อันวัดพระสิงห์เปิ้นฮ้องว่าตี๋เพี้ยนนะ เสียงเนี่ย เสียงเนี่ย เสียงโทพิเศษนะ เปิ้นฮ้องว่าตี๋เพี้ยนครับ เปิ้นใจ๊ตั๋วเอียงนะครับเนี่ย หันก่อ เปิ้นใจ๊ตั๋วเอียงอะ ใผใจ๊ตั๋วเอียง ตั๋วจุด ตั๋วขีด ตั๋วใส่หมวก ใส่ขีด ใส่กุบ อะหยังก็แล้วแต่ต๋ามเวียดนามน่ะ ก็แล้วแต่นะครับ ก็ปริวรรตกั๋นไปนะครับ เพื่อหื้อมันได้ต๋ามเสียงนะครับ เพราะว่าภาษาไทยเปิ้นเขียนบ่ได้แล้วครับ เสียงโทพิเศษ โทเมืองเนี่ย เพราะฉะนั้นเฮาก็ปริวรรตนะครับ ปริวรรตนะครับ ไอ้ตั๋วเนี้ย ปริวรรต หื้อมันเสียงโทพิเศษเนี่ย ผมเองนะครับ ผมเองเนี่ย ผมจด เอาจดไว้ประดับไว้นะครับ ท่านปอเข้าใจ๋ไว้แล้วก็ ฮื้อ ออกเสียงโทพิเศษนะครับ อันตั๋วอื่นๆ เนี่ยก็เฮาก็เขียนไปต๋ามนั้นนะครับ ต๋ามตี้อันภาษาไทยเปิ้นเขียนได้นะครับ หันก่อ ตั๋วต่อไปนะ บ่ากิ่วนะ กิ่ว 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 อันนี้กิ่วเฮาอู้แล้วตะกี้มันเหมือนกั๋นนะ กิ่ว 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 เนี่ย อันไหนมา อันตั๋วต่อไปแล้วครับ คอนะครับ อันนี้เนี่ย คอ หันก่อ เปิ้นออกเสียงคอนะ อันนี้เหรอ แบบตี้สองนี่เปิ้นก็คอนะ ทีนี้เอาคอไทยใส่นะครับ เนี่ย คอไทยเปิ้นเขียนได้อี้แม่ เนี่ย คอไทยแม่ คอไทย เนี่ย ก้อนี่ก็โอเคแล้ว ก็หื้อเป๋นก้อไทยนะ หันก่อ เนี่ย โอเค ก้อ แต่เวลาอ่านเป๋นก้อนะ เนี่ย อันนี้เฮา อันนี้เฮาพิเศษหน่อยนะครับ พิเศษหน่อย เฮาก็เอาใส่ขีดไปนะ ก่อ เห็นไหม แต่เวลาอ่านจริงๆ แล้วมันอ่านเป๋นก่อนะ อันนี้ เห็นไหม เมื่อจะกิ่วก่อหื้อเนี่ย มันก่อหื้อ บ่ใจ้ก่อหื้อนะ ก่อหื้อกิ่วคอนะ อันนี้คอก็ คอนี่ก็อัน มันบ่เขียนบ่เหมือนต้นฉบับ มันเป๋นคอไทยนะ คอไทยใช่ไหม นี่ อันงูนะก็อันนี้เนี่ย งู ตั๋วงะ ไม้สระอูอะ งูนะเนี่ย ตั๋วงะ ตั๋วงองูสระอูอะ งู เออ มันเต้ากั๋นนะ งู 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 มันเต้ากั๋นนะ มันเต้ากั๋น เฮาก็บ่ต้องยุ่งละ ต่อไปนะครับ เมื่อนะครับ เมื่อ อันเมื่อเฮาอู้ตะกี้ละ เมื่อ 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 เอาเมื่อไทยใส่แล้วก็เมื่อ เมื่อ เมื่อ มันเต้ากั๋นใช่ไหม อันนี้เหรอ อันนี้แหละ อันนี้แหละ อันนี้ ภาษาล้านนาเปิ้นออกว่าจะนะครับ เสียงเอกนะ จะนะ จะอูนะ นี่จะนะ นี่ก็จะ เห็นไหม นี่ จะ เห็นไหม เนี่ย เอาจะไทยใส่แล้วครับ จะ จะ เปิ้นเขียนเต้าอี้มันก็จะแล้ว เห็นไหม จะ บ่ต้องไปใส่ไม้เยาะแล้วครับ บ่ต้องไปใส่ไม้เอกแล้ว เห็นไหม เปิ้นนี้มันก็ออกเสียงเอกแล้วก็จะ เห็นไหม จะ เห็นไหม เฮาก็โอเคนะครับ อูนะ จะอู อู อันนี้มันจะแล้วนะครับ อันเขียนบ่เหมือนตังบนปู๊นนะครับ เหมือนแล้วเฮาก็ขีดนิดหน่อยนะครับ เออ เนี่ย อันอูนะ ไม้อูก็สระอู เห็นไหม อันนี้ก็ก้อนะ เนี่ย ก้อเนี่ย เขียนก้อนะ แต่อ่านเป๋นก่อนะ ก้อ เห็นไหม ก้อ ขอนะ ก็ขอ อัน ก็ขอนะ ก็ขอ แต่เวลาอ่านเป๋นก่อนะ เฮาก็อันทำพิเศษลงไปหน่อยนะ ก็ เออ อันเนี้ย ทำพิเศษไปหน่อย แล้วก็เอาขีดประดับไว้อีกนะครับ เออ เนี่ย เอาขีดประดับไว้หน่อยนะ เออ เนี่ย เออ มันเป๋นตั๋วพิเศษนะครับ เวลาอ่านจริงๆ แล้วอ่านเป๋นก่อนะครับ เออ เนี่ย เขียนเป๋นก้อ อ่านเป๋นก่อนะ อันนี้ลอ เมื่อจะอูก็ขอนะครับ อันนี้ไม้ก๋อใช่ไหม ไม้ก๋อใช่ไหม ไม้ก๋อ ขอ อันนี้ก็ขอใช่ไหม อันเนี้ยขอใช่ไหม เมื่อจะอู ก็ ฮือ ก็ขอ เออ อันนี้มันมีตกขอไปแล้ว ขอโทษทีนะครับ เออ อันนี้มันขอด้วยนะครับ ขอนะ เออ ต๋ายห่าแล้วเนี่ย มันขอมันไปไหนหมดเนี่ย ขอ เออ โทษทีนะครับ ขอเนี่ยไม้ก๋อนะ เออ โทษที โทษทีนะครับ โทษที โทษที เอาละ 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 มันยุ่งเลยนะ ก็นะ ก็ขอนั่นแหละ เจ้าขอนะ อันนี้ตกไม้ก๋อ ตกขะนะ ไม้ก๋อนะ เออ โทษทีนะครับ โทษทีนะครับ เฮาไปเสริมให้หน่อยแล้วครับ เสริมให้หน่อย โอเคนะครับ เออ เสริมให้หน่อยนะ อันนี้ขอนั่นแหละ เติมขอไปหน่อยนะครับ เออ อันนี้ก็ โทษทีนะครับ เอาไปทวนนิดหน่อย มันขอมันตกไปนะ เออ โทษที อันนี้บูรณะกำศัพท์นะครับ เออ นั่นๆ อัน มันอันไม้กังบนเฮาบ่มาตวยนะ ขอนะครับ เออ ขอนะ เห็นไหม ของงูเมื่อจะอูก็ขอนะครับ อันนี้ขอเหมือนกั๋นใช่ไหม ขอนะครับ โทษทีนะครับ โทษที เออ อย่างว่ามันก็หลงลืมไปพ่องแล้วก็ ขอนะครับ อันนี้ขอ เมื่อจะอูก็ขอหื้ออูคอจ๊าง เออ อันเนี้ย มันตกขอไปตวงนะครับ เอา โอเคนะครับ อันนี้ก็เหมือนกั๋นนะ เออ เนี่ย โทษทีนะครับ เนี่ย เมื่อจะกิ่วก็ขอ ก็ขอนะครับ ขอ ก็ขอนะครับ เห็นไหม ก็ขอ ขอนะ อันนี้ขอไทยใช่ไหม หื้อกิ่ว ก็ขอหื้อกิ่วคองู เมื่อจะอูก็ขอนะ ก็ขอ ขอ ก็ขอนะ ก็ขอ หื้อเนี่ย หื้อนี่มัน เอา อู้ตะกี้แล้วก็หื้อนะครับ หื้อเนี่ย อันนี้มันแค่หื้อนะครับ อันนี้มันแค่หื้อนะ เฮาก็จุดประดับไว้นะ ก็หื้อนะ หื้อเนี่ย เสียงโทพิเศษนะครับ หื้ออูนะ หื้อ อันหื้อนี่มัน เฮาบูรณะกำศัพท์นะครับ บูรณะกำศัพท์นะครับ อันเนี้ย ปริวรรต บ่ใจ้บูรณะกำศัพท์ ปริวรรต หื้อมันแนวตางของเวียดนามนะ เออ เนี่ย เปิ้น เปิ้นจะใส่จุด ใส่หมวก ใส่ขีด อย่างมั่วสะปะสะเปะน่ะ ผม กรณีของผมจะใส่จุดประดับไว้นะครับ ไอ้เสียงโทพิเศษตี้อันภาษาไทยเปิ้นเขียนบ่ได้นะครับ หันก่อ เปิ้นบ่มีในภาษาไทยอะ ผมก็เอาจุดประดับไว้ แล้วก็ เฮ้อ เสียงโทพิเศษนะครับ หันก่อ ใผจะทำอย่างใดก็ต๋ามใจ๋นะ วัดพระสิงห์มันใจ๊ตั๋วเอียงเนาะ เนี่ย เปิ้นฮ้องว่าตีเพี้ยนนะครับ หันก่อ มันจะฮ้องว่าตีเพี้ยนหรือโทเมือง มันก็เหมือนกั๋นนะ มันก็คือเสียงระหว่างเสียงอัน อยู่ในระหว่างโทปกติเถิงเสียงตีนะ มันอยู่กึ่งก๋างนั่น ฮือ เสียงโทพิเศษนะครับ เออ เนี่ย ภาษาไทยเปิ้นบ่มีเสียงนี้นะครับ ไอ้เสียงยาวๆ อย่างเงี้ย ฮือ เนี่ย มันก็เลยเปิ้นบ่สร้างวรรณยุกต์มา ฮือ นะครับ เออ ท่านก็ปฏิบัติกั๋นเอาเองนะครับ เออ นี่ อันเนี้ย อู นะครับ อู ตั๋วออ่าง ไม้กู่ สระอู แม่ อู อันนี้ลอ อู น่ะ ฟังแล้วอู น่ะ คอจ๊าง อันนี้คอ หันก่อ อันนี้ก็คอ หันก่อ อ่านว่าคอ อันนี้ถ้าเอาไปปฏิบัติแบบตี้สาม เฮาบ่ผ่อตังบน เฮาเอาคอไทยใส่นะครับ คอไทย เอาคอไทยใส่ เนี่ย คอไทยเปิ้นก็เขียนละเอียด คอเนี่ย อันนี้ลอ อันตั๋วสุดท้ายเนี่ย หันก่อ ตั๋วสุดท้ายนี่เปิ้นออกเสียงจ๊างนะครับ คอ หันก่อ เอาคอไทยใส่ แล้วก็เอาคอใส่ อันตั๋วนี้ลอครับ อันเนี้ย เนี่ย จ๊างน่ะ เปิ้นจ๊างนะเนี่ย อันนี้ก็ อันนี้ลอ อันนี้ก็จ๊าง หันก่อ อันนี้ก็จ๊าง หันก่อ อันเนี้ย จ๊าง เนี่ย อันนี้ตั๋วจ๊ะนะครับ จ๊าง หันก่อ อันเนี้ย เฮาบ่ผ่อตังบนพุ้นละ เฮาเอาจ๊างไทยใส่แล้วก็ ภาษาไทยเปิ้นเขียนได้อย่างใดครับ เอาสะกดไว้แล้วครับ เนี่ย สะกดไปแล้ว จ๊างนะ เนี่ย จ๊าง หันก่อ เนี่ย เอาจอจานเขียนแล้วนะครับ จ๊างนะ จ๊าง หันก่อ ใส่ไม้เอกจ่าง ใส่ไม้เอกจ่าง หันก่อ อันใส่อันไม้โทแล้วก็ใส่ไม้โทจ้าง หันก่อ จ้าง อันนี้ อันนี้ ใส่ไม้เอก จางนะครับ จาง จาง อันนี้ จางนี่หมายความว่าเอาขอจางนะครับ เอาขอจาง ไอ้ขี้เหยื่ออะหยังมาจางมานะ จาง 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 จางมานะ ไอ้จาง ขอจางนะ หันก่อ เนี่ย ขอจางนะ ใส่ไม้เอก จางเหมือนกั๋น เออ จางมันก็ขอจาง จาง จางหรือจ่างมันก็ความหมายเดียวกั๋นนะ จางกับจ่าง หันก่อ จาง เอาขอเกาะขี้เหยื่อจ่างมา จางมา จ่างมา มันจะจางหรือจ่างมันก็อันเดียวกั๋นนะ อันนี้ใส่ไม้โทแล้วจ้าง เออ เนี่ย ใส่ไม้โทมันออกเสียงจ้างแล้วก็ เนี่ยนะ จ้างซอ จ้างปี่ จ้างตัดผมเนี่ย จ้าง หันก่อ เนี่ย จ้าง เนี่ย อ่านว่าจ้าง อันนี้ว่าจ้าง เออ แล้วลูกจ้างแล้วครับ ลูกจ้าง นายจ้าง เออ เนี่ย นายจ้าง จ้างนะ มันเสียงโทพิเศษโทเมืองแล้วครับ หันก่อ จ้าง หันก่อ ลูกจ้าง นายจ้าง เนี่ย อันเสียงโทพิเศษเฮาก็จุดประดับไว้อี้นะ จ้าง เนี่ย อันเนี่ย ได้แล้วนะ โทพิเศษ อันนี้ลอ อันนี้เนี่ย อันนี้มันจ้างแล้ว จ้างซอ จ้างปี่ จ้างอะหยัง หันก่อ ใส่จุดไป จ้าง ลูกจ้าง นายจ้าง หันก่อ เนี่ย มันเสียงจ้าง หันก่อ อันจ๊าง อันนี้เนี่ย อันนี้มันจ๊างนะครับ เสียงตี เฮาก็ใส่ไม้ตีแล้วก็ ไม้ตีก็จ๊าง หันก่อ ไม้ตีจ๊าง หันก่อ เนี่ย จ๊าง เนี่ย นี่คือจ๊าง จ๊าง หันก่อ จ๊างคือตั๋วใหญ่ๆ นะ จ๊างตั๋วใหญ่ๆ นะ จ๊าง เนี่ย จ๊าง ใส่ไม้จัตวาแล้วจ๋าง จ๋างแจ๊ดแพด หันก่อ เนี่ย จ๋างแจ๊ดแพดละ จ๋างน้ำป๋า จ๋างเกลือ เนี่ย จ๋างแจ๊ดแพด เนี่ย ได้กู้เสียงแล้วนะ ผันแบบผมเนี่ยนะ เอา เปิ้น อันในกรณีเปิ้นจ๊างนะครับ จ๊าง เฮาใส่ไม้ตีเปิ้นจ๊าง หันก่อ โอเคนะครับ จ๊าง จ๊าง ใส่ไม้ตีเปิ้นจ๊างนะครับ จ๊าง ได้แล้วนะครับ อันนี้เนี่ยคือก๋านปฏิวัติแบบตี้สามนะครับ ต๋ามแนวทางของอันเวียดนามเปิ้นนะครับ เปิ้นจะยืมเอาอักษรอาราบิกมาเขียนเป๋นภาษาของเปิ้นนะครับ เออ แล้วไปใส่จุด ใส่หมวก ใส่ขีด ใส่หมดสะพะสะเปด หันก่อ อันนี้คือก๋านปฏิวัตินะครับ ผมเองนี่ผมก็ใจ๊หลักก๋านของอันสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่เหมือนกั๋นนะ ก็ยืมเอาอักษรไทยมาเขียนเนาะ เป๋นภาษาล้านนาของเฮาเนี่ย เออ ก็อันเสียงตี้มันบ่ได้ ผมบ่ต้องมาตัด ผมก็บูรณะกำศัพท์ของผม เอาปริวรรตนะครับ ปริวรรตก็คืออันเสียงโทพิเศษเนี่ย ตี้เปิ้นบ่มีในอันภาษาล้านนาน่ะ เออ บ่มีในภาษาไทยน่ะ เฮาก็บูอันปริวรรตของเฮา เอาใส่จุดเนี่ย หื้อมันฮู้ว่า อ๋อ นี่เป๋นเสียงโทพิเศษนะครับ หันก่อ อันกำอื่นๆ เนี่ย อย่างเช่น อันเสียงจัตวาเนี่ย บางครั้งเนี่ย หันก่อ อันต๋ามหลักเกณฑ์ของอันภาษาไทยเปิ้นว่าอัน สระเสียงสั้น บ่สามารถใส่ไม้เอก ไม้โท ไม้ตรี จัตวาได้ เฮาก็บ่เอาละ เฮายกเว้นไอ้ข้อกำหนดของอันภาษาไทยเป๋นบางอย่างไปนะ เฮาก็เอายืม เอาต๋ามแนวตางเวียดนามนะไป เฮาก็ยืมไม้จัตวามาใส่หื้อมันเป๋นเสียงจัตวา จะ หันก่อ หันก่อ อันตั๋วอื่นๆ ก็เขียนไปได้จังนั้น หันก่อ ก็อ่านไปต๋ามหลักกับภาษาไทยเลย หันก่อ ต๋ามหลักภาษาไทย ยกเว้นนะครับ มันมีข้อยกเว้น อันนี้ นี่ กำตี้มีจุดนี่ ท่านต้องอ่านออกเป๋นเสียงโทพิเศษนะครับ หันก่อ นี่ กำตี้มีไม้จัตวานี่อ่านออกเสียงจัตวานะครับ อันนี้กำพิเศษหน่อย อันเนี้ย ภาษาล้านนาเปิ้นเขียนก้อก็จริงนะ แต่เวลาอ่านหื้ออ่านออกเป๋นก้อนะ หันก่อ มันเป๋นอย่างนี้ หันก่อ กำตี้เป๋น อ ย เป๋นอันพยัญชนะต้น ก็อ่านออกเป๋นเสียงยอยักษ์ไทยนะ ก็หันก่อ กำตี้เป๋นอันตั๋วยอยักษ์ตั๋วเดียว ก็อ่านเป๋นยอยักษ์แบบล้านนาน่ะ ตั๋วยอนะ ก็หันก่อ มันก็ ถ้าท่านฮู้หลักก๋านอ่านอย่างอี้แล้ว ถึงแม้ว่าท่านจะเป๋นฝรั่งมังค่าลุกตี้ไหนมานะครับ ท่านเฮียนภาษาไทยมาเรียบร้อยแล้ว ท่านก็อ่านไปเลยนะครับ มันก็จะได้สำเนียงเจียงใหม่ไตยวนไปเลยนะครับ อ่านได้อย่างอี้นะครับ เมื่อจะกิ่วก่อขอหื้อกิ่วคองู เมื่อจะอูก่อขอหื้ออูคอจ๊าง อันนี้คือสำเนียงไตยวนเจียงใหม่เลย มันเป๋นอย่างนี้ หันก่อ อันเนี้ยในแบบตี้สองนี่เหรอ แบบตี้สองนี่เปิ้นจะต้องเป๋นคนตี้เฮียนฮู้ภาษาล้านนามาอ่านนะครับ เปิ้นจะอ่านว่าอย่างนี้นะครับ เมื่อจะกิ่วก่อขอหื้อกิ่วคองู เมื่อจะอูก่อขอหื้ออูคอจ๊าง นี่ อันนี้คือสำเนียงไตยวนเจียงใหม่นะครับ อันสำหรับอันภาษาล้านนาตางบนปู๊นนะ เปิ้นก็ ส่วนใหญ่แล้วเปิ้นก็เขียนกั๋นได้อย่างนี้นะครับ ก็ยกเว้นเป๋นบางกำนะ ก็ตี้เปิ้นจะหันแตกต่างกั๋นไป เพราะว่าอันล้านนาของเฮามันก็มีอยู่สี่ห้าเผ่าพันธุ์หลักๆ นะ ก็บางตี้เปิ้นก็อันเขียนผิดแผกกั๋นไปนะ ก็บ่ว่ากั๋นนะครับ บ่ต้องไปว่ากั๋นนะ อย่างกำว่าก้อเนี่ย บางตี้เปิ้นใส่ไม้เยาะนะครับ ก็สุดแล้วแต่นะครับ มันก็ยังว่า อันไม้เกือเนี่ย ไม้เกือ บางตี้เปิ้นใจ๊ไม้กือก็ได้นะ ก็ไม้กิก็ไม้กือก็ได้ ก็สุดแล้วแต่ละเปิ้นจะเขียนนะครับ ก็เฮาฮู้ว่าเป๋นไม้เกือก็แล้ว ใจ๊ได้สองตั๋วก็แล้ว ไม้กิก็ได้ ไม้กือก็ได้นะ ก็แล้วแต่นะครับ อันก้อเปิ้นใส่ไม้เอกก็ได้ อันบ่ใส่ไม้เยาะก็ได้ ก็แล้วแต่ แล้วก็อันตั๋วอื่นๆ นะครับ ตั๋วอื่นๆ ใช่ไหม ตั๋วอื่นๆ แล้วก็ ตั๋วอื่นมันก็คงจะเหมือนๆ กั๋นนะ ก็เหมือนกั๋นนะ ใช่ไหม ใช่ไหม มันก็เป๋นอย่างนี้ แต่เปิ้นก็อ่านกั๋นได้นะครับ ใช่ไหม อันนี้ ใช่ไหม อ่านว่าอย่างนี้นะครับ เมื่อจะกิ่วก่อขอหื้อกิ่วคองู เมื่อจะอูก่อขอหื้ออูคอจ๊าง อันนี้คือสำเนียงเจียงใหม่ไตยวนนะ ก็เปิ้นจะออกไปอย่างนี้นะ ถ้าเป๋นสำเนียงอันไตลื้อ ตังลำปาง แป้ น่าน พะเยา หรืออันไตยองนะครับ ตังอันละปูนปู๊นนะ ก็หันก่อ เปิ้นก็จะออกเสียงไปแบบนั้นนะครับ ท่านก็ไปคิดค้นก๋านปริวรรตกั๋นเอาเองนะครับ เพราะว่ามันเสียงมันบ่เหมือนกั๋นนะครับ อันนี้คือก๋านปริวรรตแบบสำเนียงไตยวนเจียงใหม่นะ มันเปิ้นออกเสียงกั๋นอย่างนี้นะครับ หันก่อ ก็ท่านโปรดเข้าใจ๋ไว้ด้วยนะครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ